전 여기까지입니다. 이제 여러분들끼리 잘 해보세요. 잘 될지는 모르겠지만. 그래, 인생 뭐 별거 있어? 클래식이고 꿈이고 나발이고 그냥 이렇게 살다 가는 거야. 뭐 그런 거지 뭐. 좋은데 거기서 한 발만 더 나가봐요. 집에서 열심히 연습을 하고 있는데 하면서 여유 있게. 今ご覧いただいたように、ミョンミンさんは指揮者、そして、ジェアさんはバイオリン、グンソクさんはトランペット、そして指揮を、演技の他にもうセリフの他にね勉強しなきゃいけなかったわけなんですけども、ね、これは大変ですよ絶対に準備が。もともとやってたわけじゃないでしょ。やられてた方いらっしゃいます？それぞれの楽器を。いないんですよね。ねだってミョンミンさん最近までお医者さんでしたよ。ねなかなか指揮者への転職は大変だと思うんですが、ね、どんな風に訓練なさったんですか？ 네, 실제 그 오케스트라 지휘를 하고 계시는 저희 총감독을 맡고 계시는 분이 계세요. 그분과 거의 이제 시간 날 때마다 뭐 밤낮을 가리지 않고 연습을 계속했죠. 네, 多分ね、お医者さんの撮影中もね、メスでこうやって練習しとったかもわかんない。危ない危ない。ねでも全然鼻で笑われてしまいました。何が難しいんですかやっぱり。 지휘자가 아니니까 지휘자가 되기 위해서 지휘자처럼 보이는 게 제일 힘들죠. いやでもね雰囲気は指揮者にすごい合ってますよね。ドラマを見ると本当に指揮者ですよ。 겉모습만 그래요. 겉모습만. もう中はすごいこうもうドキドキしてるわけですね。 요즘 시청자분들은 워낙에 눈이 높으셔가지고 조금이라도 흉내내거나 요령을 부리면 다 알아차리세요. 確かにね。 でもその過去に学生時代とか音楽関係のことはされてなかったんですか？ 전혀 안 했습니다. 全くやったことなかったです。すごいです。それでいきなり指揮者ですからね。入ってますよね。入ってますよ。じゃあジアさんはバイオリンはどうでしたかこの訓練は。6살 때 한 3ヶ月ぐらい。 3ヶ月。 じゃあ少し親しみやすかったですかね。全然覚えてない。やっぱり難しい。あまりにも子供の頃だったので。いやでも家にその6歳の時にバイオリンを習うっていう段階で家柄がいいですよね。ねね普通そんなバイオリンなんか習いませんって。3ヶ月で辞めちゃった理由は何なんですか？家柄が悪くて無理したんですかね。違いますよ。3ヶ月で辞めちゃった理由を聞いてみましょうかね。 그때 저를 가르쳐 주시던 할아버지셨는데요. 선생님이 굉장히 멋진 분이셨는데 한 가지 흠이 있다면 왼쪽 여기 턱이 혹이 있으셨어요. 근데 그분이 그러시는 거예요. 어느 날 너도 바이올린을 열심히 하면 여기가 이렇게 된단다. 그래서 너무 무서워서 엉엉 울면서 엄마한테 그만두겠다고 그래서 그만뒀던. 예. 小さいですからそう考えるのは無理ないかもしれない。いやでも6歳の頃からそんな美のことを考えてるって子供はもっと無邪気ですよ。 멋진 선생님이었다면 지금쯤 저도 바이올리니스트가 되지 않을까. でもそのバイオリンをやめて次は何をやったんですか習い事は。 어렸을 때는 이것저것 많이 배우잖아요. 뭐 학원 다니고 그러니까 발레도 배우고 피아노도 배우고 했던 것 같은데요. やっぱり家柄がいいですね。探ってますねプライベートを早速。でもバイオリンに話しかけるシーンがあるんですけど、あれがめちゃくちゃ可愛かったですね。そうなんですよね。ジアさんがね演じるルビーはバイオリンが大好きなんでね。 감사합니다. ありがとうございます。じゃあ軍足さん、トランペットと指揮です。どんな風に頑張られましたか？ 저는 캐스팅이 가장 늦게 돼서 촬영 한 달 전부터
연습을 했던 것 같은데, 재밌었어요. 근데 어렵긴 했지만, 음악을 워낙에 좋아했기 때문에 굉장히 그 재미를 붙여서 많이 했었고, 그리고 또 저는 트럼펫과 지휘 두 개를 또 해야 됐기 때문에 좀 드라마 촬영 중에도 항상 쉬는 시간에 연습하려고 노력했고, 예, 그랬습니다. ということなんですね。まあ、ベートーベン・ウイルスというのは、ジアさんが演じるドゥルーミが、どうしても即席でオーケストラを作って公演をしなくてはならなくなって、世界的に有名だけど少しちょっと問題があるカンマエと、あと、警察官でトランペットが吹ける、カンゴヌを引き入れて、そこから始まるドラマなんですけれども、この3人の関係というのも非常に見どころなので、ここからちょっとこの関係見ていきましょう。そうですね。まずは、ルミと、カンゴヌ、若い方のチャン・グンソクさんが演じるカンゴヌさんの関係です。 클래식을 사랑하시는 여러분의 작은 후원을 부탁드립니다. 추신 트럼펫 연주자 급히 구합니다. 아니 뭐 잘하진 않는데 그래도 괜찮다면. 예, 좋아, 왕건이야. 그대 아픈 그대 곁을 지나면